Adnan Water Tank, safe and healthy water storage solution, Bannaguda, Hyderabad. تلنگانہ حکومت نے پسماندہ طبقات BCs کو مقامی اداروں میں 42% ریزرویشن فراہم کرنے کے لیے مرکزی حکومت پر دباؤ بڑھا دیا ہے اور وزیر اعلیٰ ریونت ریڈی نے صدر جمہوریہ دروپدی مرمو سے 5، 6 یا 7 اگست کو ملاقات کا وقت مانگا ہے تاکہ تلنگانہ اسمبلی سے منظور شدہ اور 30 مارچ کو گورنر کے ذریعے صدر کو ارسال کردہ ریزرویشن بل کو منظوری دلائی جا سکے۔ کل پیر 28 جولائی کو منعقدہ کابینہ اجلاس کے بعد BC ویلفیئر کے وزیر پونم پربھاکر نے میڈیا سے خطاب کرتے ہوئے تمام سیاسی جماعتوں، BC تنظیموں اور سماجی کارکنوں سے اپیل کی کہ وہ دہلی آ کر مرکز پر دباؤ ڈالے تاکہ بل کو منظوری دی جائے۔ انہوں نے BJP ریاستی صدر این رامچندر راؤ پر تنقید کرتے ہوئے کہا کہ جب اسمبلی میں BJP ارکان نے بل کی حمایت کی تھی تو اب BC ریزرویشن کی مخالفت کیوں؟ وزیر پونم نے کہا کہ تلنگانہ کے تمام MPs، MLAs، وزراء اور کانگریس کے حامی قائدین 5 سے 7 اگست کے درمیان دہلی جائیں گے تاکہ BC طبقات کے لیے سماجی انصاف کی جدوجہد کو مضبوط بنایا جا سکے۔ ముఖ్యమంత్రి గారు కేబినెట్ కూడా నిర్ణయం చేసినాం। ఆగస్టు 5, 6, 7 3 రోజులు గౌరవ ముఖ్యమంత్రి గారు అపాయింట్మెంట్ అడుగుతా ఉన్నారు। గౌరవ పార్లమెంటు ప్రతిపక్ష నాయకులు అపాయింట్మెంట్ అడుగుతారు। గౌరవ రాజ్యసభ ప్రతిపక్ష నాయకుడు కూడా రాష్ట్రపతి గారు అపాయింట్మెంట్ అడిగి దేశంలో ఉన్నటువంటి కాంగ్రెస్ పార్టీ మిత్రపక్షాలతో సహా 100 మంది ఎంపీల పైన రాజ్యసభ సభ్యులతో సహా తెలంగాణలో ఉన్నటువంటి ప్రతి శాసనసభ్యుడు, శాసనమండలి సభ్యుడు, ఎంపీలు, మంత్రులందరం కూడా 5, 6, 7 ఢిల్లీకి వెళ్తా ఉన్నాం। తెలంగాణలో ఉన్నటువంటి BC మేధావులు, BCల నాయకులు, కుల సంఘాల నాయకులు ఆనాడు ఏ జాయింట్ యాక్షన్ కమిటీ వేసుకొని తెలంగాణ ఉద్యమం కొరకు పోరాడినో ఇవాళ ఇది ఒక కీలకమైనటువంటి దశ। గ్రామీణ ప్రాంతాల్లో మనకు వచ్చేటువంటి 42% రిజర్వేషన్ కాపాడుకోవడానికి, అమలు చేసుకోవడానికి ఒక అవకాశాన్ని వినియోగించుకునే బాధ్యత క్షేత్రస్థాయిలో ఉన్నటువంటి అన్ని కుల సంఘాలది, BC సంఘాలది, BC మేధావులది। మా చిత్తశుద్ధితో మేము ఉన్నాం। ఎక్కడ కూడా 1% డివేట్ కాకుండా మా ముఖ్యమంత్రి గారు అనేక సందర్భాల్లో ఎన్ని విమర్శలు వచ్చినా, ఎవరిని చెప్పినా ఉప ముఖ్యమంత్రి గారు, సబ్ కమిటీ చైర్మన్, PCC అధ్యక్షులు అందరూ కూడా టోటల్ క్యాబినెట్। पेश है अदनान ऑटो क्लीन वाटर टैंक, जिसमें है थर्मल इंसुलेशन PUF टेक्नोलॉजी जो रखे पानी को साफ और ठंडा हमेशा। 1000 से 1200 लीटर की क्षमता, 100% वर्जिन LLDPE मटेरियल, 4 लेयर स्ट्रॉन्ग बॉडी, ऑटो क्लीन टेक्नोलॉजी, बैक्टीरिया, काई और फंगस से पूरी सुरक्षा, इजी टू इंस्टॉल, रस्ट और डस्ट से पूरी तरह फ्री। और सबसे खास बात, पहली बार साउथ इंडिया में। तो अब पुरानी टंकी को कहें अलविदा और लाएं घर में अदनान ऑटो क्लीन वाटर टैंक, क्लीन एंड कूल ऑलवेज।